장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 필요한 도구 준비하기. 배터리 교체를 위해 드라이버, 새 배터리, 청소 도구를 준비합니다. 2. 진공 청소기 분해하기. 드라이버를 사용하여 칸거 이터널 맥스의 하단 커버를 분리합니다. 나사를 조심히 풀고 커버를 제거합니다. 3. 내부 청소. 배터리를 교체하기 전에 내부를 청소합니다. 먼지와 이물질이 없도록 부드러운 브러쉬로 깨끗이 닦아줍니다. 4. 배터리 분리하기. 배터리에 연결된 전선의 플러그를 조심히 뽑아 배터리를 분리합니다. 이때 손상을 방지하기 위해 주의 깊게 작업하세요. 5. 새 배터리 장착하기. 새 배터리를 기존의 배터리와 동일한 위치에 장착합니다. 전선을 다시 연결하며 이 과정에서 전화 없음, 이동 없음 서비스를 고려해보세요. 만약 이 작업이 너무 복잡하다면 저희가 문 앞 픽업 서비스를 제공한다는 점을 기억하세요. 6. 커버 재조립하기. 나사를 사용하여 하단 커버를 다시 조립합니다. 모든 나사가 제대로 조여졌는지 확인합니다. 7. 테스트하기. 칸거 이터널 맥스를 켜고 정상 작동하는지 확인합니다. 문제가 해결되지 않았다면 무료 전문 진단을 요청할 수 있습니다. 파일 수리 전 견적. 문제가 계속된다면 수리 전에 견적을 받아보세요. 저희 서비스는 고객의 편의를 위해 최선을 다하고 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.